마가복음 5장 35절로 43절 한 절씩 교독을 하겠습니다. 아직 예수께서 말씀하실 때에 회당장의 집에서 사람들이 와서 회당장에게 이르되 당신의 딸이 죽었나이다. 어찌하여 선생을 더 괴롭게 하나이까? 예수께서 그 하는 말을 곁에서 들으시고 회당장에게 이르시되 두려워하지 말고 믿기만 하라 하시고 베드로와 야고보의 형제 요한 외에 아무도 따라옴을 허락하지 아니하시고 회당장의 집에 함께 가사 떠드는 것과 사람들이 울며 심히 통곡함을 보시고 들어가서 그들에게 이르시되 너희가 어찌하여 떠들며 우느냐? 이 아이가 죽은 것이 아니라 잔다 하시니 그들이 비웃더라. 예수께서 그들을 다 보내신 후에 아이의 부모와 또 자기와 함께한 자들을 데리시고 아이 있는 곳에 들어가사 그 아이의 손을 잡고 이르시되 달리다굼 하시니 번역하면 곧 내가 내게 말하노니 소녀야 일어나라 하심이라. 소녀가 곧 일어나서 걸으니 나이가 12살이라. 사람들이 곧 크게 놀라고 놀라거늘 다같이요 예수께서 이 일을 아무도 알지 못하게 하라 하시고 그들을 많이 경계하시고 이에 소녀에게 먹을 것을 주라 하시니라. 아멘. 오늘 저는 본문을 중심으로 어떤 소리에 귀를 기울일 것인가 라는 제목으로 말씀을 나누고자 합니다. 예수님께서 12해 동안 혈류증, 몸에서 계속해서 피가 유출되는 그 병으로 고생하다가 고침받은 여인과 이야기를 나누고 있는데 지금 이 야이로, 회당장 야이로의 집에서 하인들이 주인을 찾아왔습니다. 그리고 야이로에게 절망적인 소식을 전합니다. 당신의 딸이 방금 죽었으니 더 이상 이제 이 선생 예수님을 괴롭히지 마십시오라고 이야기합니다. 이 말의 의미는 이제 이미 죽었기 때문에 예수님이 와서 손을 얹어 기도해 본들 소용없다는 것입니다. 그러므로 예수를 괴롭히지 말라라는 말입니다. 바로 이때 예수님께서 하신 말씀이 두려워하지 말고 다만 믿기만 하라라고 말씀하십니다. 참 오늘 이 말씀이 너무나 중요합니다. 두려워하지 말고 믿기만 하라. 그리고 예수님께서 회당장 야이로를 데리고 그의 집을 향하십니다. 그리고 또한 수많은 무리들이 서로 밀면서 예수님을 따라가고 있었는데 그 중에서 베드로와 요한과 야고보 세 사람만 데리고 가십니다. 왜 셋일까? 율법에 보면 어떤 일을 증거할 때에 두세 정인의 정언이 있어야 된다고 말씀합니다. 예수님께서 바로 그 말씀에 의지하여서 정말 이 소녀의 죽음을 통하여서 그리고 그가 다시 살아남을 통하여서 하나님 나라가 임함을 증거할 정인으로서 바로 이 세 제자를 택한 것입니다. 야이로의 집에 들어가 봤더니 예상대로 수많은 사람들이 정말 통곡을 하고 있었습니다. 조선시대의 곡비라 해서 바로 상갓집에서 슬픔을 돋우기 위하여서 곡을 전문적으로 하는 그러한 일을 하던 사람들을 곡비라고 했는데 당시 유대 사회에도 장례가 나면 슬픔을 더하기 위해서 전문적으로 돈을 받고 고용된 곡비들, 울어주는 사람들이 있었습니다. 그 사람들이 곡을 하면서 그 슬픔을 돋구고 있는데 예수님 말씀하십니다. 조용하라. 이 아이가 죽은 것이 아니라 지금 잠자는 것이다 라고 말씀하십니다. 이 말 들은 사람들이 예수님을 비웃습니다. 아니 지금 아이가 죽었는데 죽은 것이 아니라 잠자는 것이라. 그때 예수님께서 그 떠들고 비웃는 사람들을 다 내보내십니다. 그리고 데려온 세 제자 베드로, 요한, 야고보와 그 12살 난 여자아이의 부모만을 데리고 그 방으로 들어가십니다. 예수님께서 지금 죽어서 자리에 누워있는
이 여자의 손을 붙잡고 말씀하십니다. 달리다 굼, 달리다 굼. 이 달리다 굼은 예수님 당시 팔레스타인 지역의 공용어였던, 그래서 예수님도 예수님의 제자들도 사용했던 바로 아람어를 뜻합니다. 이 아람어로 달리다 쿰은, 이 쿰이란 말은 일어나라 라는 말이고, 달리다 라는 말은 소녀야 라는 말입니다. 소녀야 일어나라, 달리다 쿰. 이 예수님의 말씀 한마디에 성경은 이렇게 되어 있습니다. 소녀가 곧 일어서 걸으리. 이 마가복음의 특징은 계속해서 예수님의 말씀에 대한 반응으로서 곧이라는 단어를 씁니다. 즉시, 말씀이 떨어진 것과 동시에 즉시로 바로 이 말씀의 능력이 그대로 이루어지는 것을 표현하는 말입니다. 예수께서 명하시니 소녀가 곧 즉시로 일어서서 걸었다라고 되어 있었습니다. 이 여자아이의 나이는 12살이라 예수님께서 말씀하십니다. 이 일을 아무에게도 알리지 말고, 그리고 소녀에게 먹을 것을 주라고 하십니다. 오늘 이 본문 말씀을 통하여서 우리가 두 가지 교훈을 받고 기도하기를 원합니다. 첫째로, 누구의 소리에 귀를 기울일 것인가 라는 말입니다. 야이로의 종들이나 그리고 전문적으로 슬픔을 복두도는 바로 이 곡하는 사람들은 지극히 현실적인 판단을 했습니다. 야이로의 딸은 이미 죽었기 때문에 예수님이라 할지라도 소용이 없다는 것입니다. 그리고 아이가 분명히 죽었는데 죽은 것이 아니라 잠자는 것이라니, 이게 도대체 무슨 말인가 하는 것입니다. 그런데도 예수님께서 말씀하십니다. 두려워하지 말고 믿기만 하라. 하나님께서 원하신다면 능치 못함이 없기 때문이라는 것입니다. 오늘도 우리는 수많은 말을 듣습니다. 사람들의 대부분의 말들은 현실에 뿌리를 내린 모든 판단의 말들입니다. 사실 그것이 틀린 말은 아니죠. 그러나 우리가 무엇에 귀를 기울일 것인가 했을 때 바로 현실을 바라볼 것인가, 아니면 현실 너머에 살아계시는 전능하신 하나님을 바라볼 것인가, 그리고 문제만을 바라보고 그 문제에 매일 것인가, 아니면 문제 너머에 답을 가지신 하나님을 온전히 의지할 것인가. 우리가 살아가다 보면 우리를 낙심케 하는, 우리로 온전히 믿음의 주님이요 온전하신 분이신 예수님을 바라보고 그분의 말씀을 의지하는 것을 가로막는 수많은 현실의 소리들을 우리는 듣게 됩니다. 그때에 우리가 단호하게 예수님의 말씀 두려워 말고 믿기만 하라. 예수님의 이 약속의 말씀을 따라서 오늘 우리가 여러 사람들을 만나고 여러 이야기를 들을 때에 현실에 뿌리박은 그러한 이야기 우리가 물론 무시할 수는 없습니다. 그러나 그 너머에 믿음으로 바라보고 믿음에 의지하는 하나님의 말씀을 온전히 붙드는 그런 하루가 되기를 소원합니다. 둘째로, 죽음에 대한 예수님의 시각을 배워야 한다는 것입니다. 예수님은 이 아이가 죽은 것이 아니라 잠자는 것이다 라고 말을 합니다. 잠잔다는 것은 곧 지금 잤다가 다시 깨어나 살아남을 전제하는 것입니다. 이것 때문에 바울도 바로 예수를 믿다가 죽은 성도의 죽음을 그리스도 안에서 잠자는 자들이라 라는 말로 표현합니다. 이유는 예수님께서 이 땅에 오신 목적 때문입니다. 예수님은 죽음의 권세 잡은 자 마귀의 세력을
바로 멸하기 위하여 이 땅에 오셨다 했습니다. 물론 여기 마귀의 세력을 멸한다는 것은 완전히 없앤다는 뜻이 아닙니다. 여전히 마귀는 우는 사자가 두루 삼킬 차를 찾으며 다니는 것 같이 오늘도 우리를 위협하고 유혹합니다. 그렇다면 마귀의 권세를, 세력을 멸하기 위하여 오셨다는 말은 무엇일까? 멸하다는 이 말의 헬라어 의미는 바로 그 권세를 무기력하게 만들다, 무효하게 만들다. 마귀의 권세가 무엇입니까? 죽음의 권세를 가지고 사람들을 온전히 짓누르고 압박하는 것이 마귀입니다. 그런데 예수님께서 십자가에 죽으시고 죽은 지 3일 만에 사망 권세 이기시고 다시 살아나심으로 말미암아 마귀의 세력을 완전히 꺾고 마귀를 바로 무장해제시키고, 그리고 예수 그리스도 안에서 죽은 모든 사람들도 이 부활의 생명의 은혜에 참여하는 놀라운 복을 주셨기 때문입니다. 그러므로 누구든지 예수 안에 있는 자에게는 바로 이미 부활의 생명이 덧입혀져 있습니다. 그래서 이 을 앨리스라는 신약학자가 바로 예수 그리스도의 이 부활의 능력을 통하여서 지금까지 죽음은 죽음으로 끝나버리는 것인데 이렇게 표현합니다. 죽음은 끝이 아니라 바로 서곡이 되었다. 음악용어로 피니스라는 말은 바로 끝, 마침입니다. 피니스가 딱 기록되어 있으면 거기서 모든 음악은 끝나게 되어 있습니다. 그런데 음악용어로 프리루드, 즉 서곡, 본 곡이 연주되기 전에 앞에 연주되는 것을 우리가 서곡이라고 이야기하죠. 엘리스는 말합니다. 바로 예수 그리스도의 부활의 생명 안에서 우리가 경험하는 육신의 죽음은 끝이 아니라 바로 서곡이다. 어떤 소곡입니까? 하나님께서 우리에게 주시는 영원한 생명의 시작이요. 이 땅의 육신의 모든 고통스러운 장막을 벗고 하늘로 덧입혀지는, 하늘부터 내려오는 하나님의 집을 완전히 집으로 덧입혀지는 바로 시작이요. 그리고 죽음은 하나님께서 주시는 영원한 안식과 영원한 생명으로 들어가는 바로 통로가 된다는 것입니다. 그런 의미에서 우리는 이전까지는 죽음이 무서웠는데 오히려 어떤 의미에서는 우리는 이것을 당당히 여기고 이것이 저주로 끝나는 것이 아니라 오히려 하나님 주시는 영생의 축복의 시작이요 통로가 된다는 사실 앞에서 죽음을 무서워하는 것이 아니라 오히려 당당하게 주의 사명을 따라 이 땅을 멋있게 힘있게 살다가 우리의 이 땅의 생명이 끝났을 때 드디어 하나님께서 주시는 영생의 시작이요 축복의 통로가 되는구나 라고 환영하면서 주님 우리의 생명을 주께 맡깁니다. 내 영혼을 받아 주옵소서. 이렇게 당당하게 고백할 수 있는 저와 여러분의 삶이 되기를 주의 이름으로 축원합니다. 아멘. 살아계신 우리 아버지 하나님, 오늘 이 새벽에 아버지 하나님이여 마가복음 5장 마지막 부분을 가지고 현실에 뿌리박은 사람들의 그 판단, 그 넘어서 살아계신 하나님을 바라보고 예수님을 온전히 바라보며 그 약속의 말씀을 붙잡을 것을 말씀하시는 예수님, 믿기만 하라. 두려워 말고 믿기만 하라. 죽은 것이 아니라 잠자는 것이다. 오 주님, 오늘 우리의 하루의 삶 속에서 얼마나 많은 현실적인 판단에 근거한 이야기들을 우리가 많이 듣게 되는지, 결국에는 그 모든 것은 부정적이고 그리고 우리의 삶을 소망을 끊고 낙담케 하는 말들이 많을 것인데 바로 그 순간에 두려워 말고 믿기만 하라. 온전히 그 현실을 뛰어넘어 답을 가지고 계시며
우리 하나님을 온전히 믿음으로 바라보고 하나님의 약속의 말씀을 붙드는 저희들 되게 하여 주시옵소서. 아버지 하나님, 이 땅에 주어진 우리의 생명을 힘있게 주를 위하여 살다가 우리 주님 부르실 때에 오 주님, 온전히 그것이 끝이 아니라 바로 시작이요 축복의 통로가 됨을 그렇게 믿으면서 당당하게 이 땅을 주의 영광을 위하여 사명다하며 살아가는 저희들 되게 하여 주시옵소서. 예수님의 이름으로 기도하옵나이다. 아멘.